মি ইয়ামপারা মূল্যবান গাছচাকগার পরিচয় করবানিত হাবির মুঙে আহুরি। আজি যে গাছজারর গুণ বর্ণনা করতই, এগো মোর বনক জেঠিগ, নাংহান গিথানক কৈলাসহর কীর্তনতলি গাঙে লুহং অসেগ। আজি তেই বেয়াপার ঘরে শিলচর, কাছাড় জিলার সিঙ্গারি গাঙে আহেসেহান। হানতে এমন মূল্যবান গাছ আকজার যেহানর গুণাবলী মিও হার নাপাসু। আজি দিদিরাংত হাব্বে হুনিক, হারপেক, চেক। এহান কি গাছজার বুলেতা দিদি? চিত্রামালা। আই, চিত্রামালা বুলিয়া মাতিরি গাছ এজার। এহান কোনখানি মাত্তা? চিত্রামালাতা ইয়ো চার মাঝে বরিলে রাতলে লেবুর গত আহের, বারো গরদার কিতা মুছলেতা টুকটুক করে পাতাতা ঘুরাইলে ইয়ো লেবুর সেন্টহানি আহে। আরতা গাছ এজার উচ্চতা হানতে প্রায় 10 ফুটর সুয়াই আছে, গিরিগিথানি চেই। গাছ এজার সেইতে ইয়র কিতা, ইমে আমার ইয়র গাছজার ইমান, দেওয়াতা পাতাখানি, কিতা, ইমে মোর গাছজার পারা, কিন্তু তাই বলিয়া যা মোর গাছজারও নাগই, ইকরর গাছজারও মালসে, high high, same ইকরর গাছজার মালসে। এরে সেই গিরিগিথানি, পাতার কোনো গুণ থাইব পাউরি। গিরিগিথানি মি এবাকা সেন্টহান পেইলু, ওই মাই কি নুংসিপা গতহান, এহান ওরে, যেতা আমি বাথরুম টয়লেটে আমি লেমন ইয়া আকতা পেয়ার, যেতা লেমন লিকুইড আকতা, টয়লেট ওয়াশ করে, সাফ করে, এরে পাতাহানিত এমন সেন্টহান আহিলতা গিরিগিথানি। হয়তো নিজে আতে ইয়া না হুনলে, হুদা কাপতে পেয়াই গতহান বাড়ি দিল, এ মাটিক, এর মানে এতা লই, ওতা হংকরতারাহান হারপেইলু, যেতা যেমন এরে freshener, room freshener, toilet freshener, যেতা পুরা সেম গতহানে এতা আহের আর কি, গিরিগিথানি। ফুল। সেই এতা ফুলর গুচ্ছ আকারে ধরেছেতা গিরিগিথানি, ফুল এতা সেই তাতে লিওরাঠি যে সারে ধরের, ও সারে কিন্তু পুরা জুপ্পা গইয়া, মি জনমে না দেহেছু, ফার্স্ট টাইম দেহরি। মিতে জঙ্গলি গাছ আকজার ভাবেছিলু, মোর দিদিয়ে এহানর গুণ আজি মাতে হারপেইলুতা, এত এহানতে জবর হবা দরকারি গাছ আকজার আছে গো গিরিগিথানি। এর মানে পাতাতা, এতাও রস কিতা আমার অন্য সামগ্রীত ব্যবহার করে থাইবা নিশ্চয়। বিশেষ করে ফ্রেশনার হিসাবে এতা ইয়াম কাম করতই হারপানি যারগা। যে পাতাহান কাপতে কাপতে এত নুংসিপা সেন্টহানে আমার চারিদিকে মানে সেইল পারা। তে এতা চাহাত বড়াইতারাতা কিসারে? চাত। চাত এতা টুপটুপ করিয়া কত টুপ বড়াইলে চাউতা, পাতাউতা। পাতাউতা। ওহো। লেবুর গতাইতে মানে ওরে যে ছাড়া মানে ওরে ক্ষীরর পাতা একটা আছে, কিতা নাঙহান পাহুরি। পায়েস পাতা। পায়েস পাতা। ওরু সারে ইমে এহানো এতা মোর মনে অর, এতা যদি আমি রস করিয়া, যদি বালতি আহান পানি দিয়া, ফুতি যদি দইয়ার লাস্ট ফুতি দোনাহান যদি আমি গিরিগিথানি এতালো দইয়ার, তাইলে তে মে লেমনর গতহানি থাইতই, পুরা অনিবার্য। রাঙা চাতো হবা। বারো নরাতো ইয়াম উপকারী অইতই। কিয়া বুলে লেবু আমারতা দেহর সংক্রমণ হাব্বি লেবু আমারে খেদে পারে। লেবু ভিটামিন সি আছে, আরতাও কততা আছে লেবুর বাকলহানতে আরাকৌ মানে আমারতা গুণ আছে। ঠিক ওসারে এহান যেহেতু লেবুর মানে বংশরগ বুললেও ইয়া করে, কিয়া বুলে সেন্ট এহানে বাগার একজ্যাক্ট লেবু, আরো লেবু তো আরাকখানি মানে লেবু রাজকুমারীগো পাউরি গাছ এজার। এত নুংসি গতহান মানে বাড়িহান দিলতা, চতুর্দিকে বাড়িহান সিতারল গিরিগিথানি। হারপেক আজি দিদির কারণে এতা পারা মূল্যবান গাছ আকজারর লগে মিও পরিচয় অইলু, দিদিরে ইয়াম পারা থাকাত জানাউরি। দিদি আরতাও এপেইর মাঝে আছে গাছপালা, এতা তেই অবশ্য চিনেছে, কিন্তু হাবিতা যখন তেই গুণ বর্ণনাহান খানি এবাকা খানি হিনপেইতো বুলিরি, কিয়া বুলে বহুত কামে লাগের জিনিসহান বুলে। তে এহানতা হারপেইলাং গিরিগিথানি, এত হবা গাছ আকজার, যে জারর আঠি পাতা, আমারতা ঔষধি রূপেও ব্যবহার অইতই, বারো ওরে মাতলুহান। ফুতি দইতে, তা যদি আমি কত পাতা মুজুরিয়া রস ইয় করিয়া ফুতি লাস্ট দোনাওহান বালতিগত যদি বুড়া দে পারিয়ার ফুতিও তা খানি 5 মিনিট পারা নিশ্চয় গামর গত কিতাও মাং করেইতই ফুতিহানাত। ওসারে মহৌষধি গাছ আকজার আছে গিরিগিথানি। দিদিয়ে আজি এতা পারা ইয়োহান সমাজর মুঙে তুলিয়া ধরানির কা বুলিয়া দিদিরে ইয়াম পারা থাকাত অশেষ ধন্যবাদ। মোর দিদি তেই কৈলাসহরে থাইলেও তেইর হরিয়ক লকেইতা ইয়াম আকুপা মানু, তেই তানুরাংত বহুত গাছপাতার গুণ এতা তেই হারপা পারেছেগো। যেহেতু তেই অনেক অনেকতা মোরে মানে হারপুইরি আর কি। হানতে দিদি আরতাও হারপেইনতা এপেইর মাঝে আছে। তে চেক। আর তাতে কৃষ্ণ মানে কালা তুলসীতে হাবিও হারপাসি আমার কাহানি কাহানির মা 1 নম্বর বা পঙিতল, পঙিতলর গাছ মি বহুবার বর্ণনা করুরি, বা করৌসু গিরিগিথানি। এবাকা দিদিয়ে পাতাতালো মোর লগ ধরেসে, মে গথালো মি বমরাগো ইয়া দিদির লগ ধরেসু। এত নুংসিপা গাছ একজার আমি পেইলাংতা আর কি। গিরিগিথানি এরে গাছ এজাতে, এজার দলা তেরা যা। দলা তেরা আমারতা বাতক ব্যথা মানে যেতাই মাসিক অইতে তলপেটে বেদনা করের, ঔতাই এগর গুড়িগো যদি খা পারতারা, আলু খানি দিয়া বা মাছ খানিলো যদি এগর গুড়িগো খা পারতারা, এতা দলা তেরা বুলতারাতা গিরিগিথানি। ঔরে আগের দিনে সৌ ডেলিভারি প্রায় নর্মাল অইলা, ঔপে আদুলার গোটাগো যেগো বেদনা করলো, ঔ বেদনা ঔহান নেই অনির কা বুলিয়া, এগর গুড়ির তেরাগো বুলতারা এগর গুড়িগো। আনতে ঔরু গাছ ঔতা থৌরা দিয়া খেইলে, তলপেটর বেদনা, রকত উতা, শাক্তি রকত উতা ছুটাইলো কুড়ি, মানে নরাওয়ানাত্ত মুক্তি পেইতারা। এহান চিনি গিরিগিথানি, এহানতে হাবিও হারপাসি, বিশল্যকরণীগা, বিশল্যকরণী আমারতা গাছ, যেমন আমারতা যেবাকা কাপা কুপা অর, ঔপে আমারতা খানি মুদুরিয়া দিলে, কাপা ঔহান নিশ্চয়ই আমারতা রকত পরাত বন্ধ করে, বা বিষ ব্যথাতেও আমি এতা রস প্রয়োগ করে পারিয়ার। হাবিও হারপাসো গিরিগিথানি, যেবাকা লক্ষণ শক্তি ছেলে পড়েছিল, মেঘনাথর শক্তি ছেলে যেবাকা অজ্ঞান অইয়া পড়েছিল, কোনো রামবাণে কিত্তাই কানা নাইয়া, হনুমানে গন্ধমাদন তে মারা তুলে আনেছিল, তাই বিশল্যকরণী গাছ এজার। এজারও রসলো, ঔদিন পারা দিনে শক্তি ছেলগত্ত লক্ষণ জিংতা অসিলতা গিরিগিথানি, সেই এত মূল্যবান গাছ, এসারে গাছ যেপেই থার, হাবিও রক্ষা করি, প্রকৃতিরে বানাপেই, প্রকৃতিরে জিংতা করি, প্রকৃতি জিংতা অইলে নিশ্চয়ই আমি উতালৈ আমি জিংতা নি পারতাঙাই গিরিগিথানি, দীর্ঘায়ু অনা পারতাঙাই। তে আজি এপেইত আরাকৌ গাছ আছে, গিরিগিথানি হৌদিন মি যেহান মাতেছিলু, কিতা দাঁতর মাঝে আমারতা ইয়র গাছ যার, এরে এরে। সেউরিয়া গাছ যার। হিন্দিলো বাবুল বুলতা, বাবুল পেস্ট যেতা হংকরতারা দাঁত দারিতারে বাবুল। বাবুল দাঁতর মহৌষধি গাছ আকজার, এজারর ডাঁটাতালো আমি উরে কিতা করিয়ার, দাঁত যেমন দাঁত দারিতারা আগেকার দিনে ইয়াথিল হংকরলাতা, আটি আটি করে আগেকার বুড়া বুড়িতা ইয়াথিল করলাতা। এগো রুকেগো তিতা জিনিস আহান আছে, যেহান দাঁতর পক টক নাইতই, দাঁতর গুড়িগো শক্ত করতই, মারি শক্ত করতই। ঔসারে গাছ যার গিরিগিথানি, এতা ওরে দাঁতর পাউডার হংকরানি মি মাতেছু যে শিউরিয়া পাতা বরানি ঔজার। এরে গিরিগিথানি, এবাকা ইয়ো আছে, ফলৌ ধরেছে, ফল এতা মজের উপে আমি কিতা বুলিয়ার, কৌয়ার ভাত যেতা মাতিয়ার, কৌয়ার ভাতর গাছ ঔজার উলগাতাই এরে শিউরিয়া গাছ এজার গিরিগিথানি। এতা কষ আছে গো, গাছ এজারর পাতা গুণ। আচ্ছা। এতে গিরিগিথানি, আমারতা আরতাও আছেতা ঔসারে গাছর প্রতি আমার গুণ বর্ণনা করানিতা। হানতে গিরিগিথানি, আজি মে এপেইত মাল্লেক করিক, আমার দিদিরে আরাক আখুরুম সেং করে চিনিক। কোনটা দে, দে, ঔহানে লেতে মাতবে নাই, কোন যার? ও, এজার না? গিরিগিথানি মে বাকা যেহান বিশল্যকরণী, ওতে মাতবো আর নাই। শক্তি ছেলগত্ত ইয়ো আলসে যার। আনতে মোর বনকে মাতিরি, তে এহান হারপাসে হান হকদার বাগদার যে বিষাক্ত নরা, ডেঞ্জার নরাহান। হকদার বাগদার এহান গারিগত স্কিন ডিজিজ আহান, এহান একদম ইয়াম পারা বেদনালো অরহান। বারো হুনেছিতা কিতা, চতুর্দিকহান যেবাকা চতুর্দিকহান বেরিহান ফাইলে মানুগো মরতারা বুলিয়া। হানতে ঔহান বেরিহান ফানা নাগই গিরিগিথানি, যেবাকা আমি হারপেয়ার এহান হকদার বাগদারহান। ঔপেইত আমি যদি এসারে বিশল্যকরণীর গাছ আগরাংতো নিজরাং নেইলো মানুরাংতো যদি আমি পারিয়ার, তাহলে এতা রস উতা প্রয়োগ করলে, মানে রস নিকালে বারে বারো হানাত গছে দিলে উপকার অর। ঔহানর মাঝে মি মোর তরফেত্ত মাত্র দেয় কিতা, আন দিয়ে তা আমারতা অ্যান্টিসেপটিকর কাম করে, আন দি অ্যান্টিবায়োটিকর কাম করেরতা। হানতে আন দি রস উতাও আমি বারবার যদি হকদার বাগদার হানাত রস উতা লাগিয়া, তে ঔহানও হবাইতই, স্কিনহান হবা করেইতই, বেদনা কিতাত্ত নিরাময় করতই, বারো তে হানতে গাছ এজার হারপাসো না বিশল্যকরণী, কিসারে মানে বেদনাত্ত আল করের গাছ যার। হানতে এজার হকদার বাগদারও কানা, আজি নোয়া করে হান মি হারপেইলু, মি হারপাসুতা আন্দি হকদার বাগদারে জবর হবা বুলিয়া। হানতে আমি গাছ এজার প্রয়োগ করিক, হাবিয়ে ব্যবহার করিক, কি কি নোয়ারাত কুম্বাকা লাগের, ঔহানতে সময় সাপেক্ষ আয়া আমি বাগা পারতুতা। দে গিরিগিথানি এহানর লগে আমি বহুত মূল্যবান আরাকৌ গাছ গাছরা আশেপাশে আছে, ঔতা এবাকা ফুল না আছে হানতে মি দেহুয়া নারুরি। আমারতা আরাকউ বাদক বেথা গাছর মাঝে এসারে আছেগো আর কি। হানতে এ গাছ এজারে এবাকা মি এহানর গুণ বর্ণনা করে নারতৌ, কিয়া বুল্লে এহানর ফুল ফল নাহেছে, গিরিগিথানিরে আপ্পানে বেকার সময়হান খেদানি আম্পারাইতই। তে এহানর য়ারি আমি পরে দিতৌ। হানতে এবাকা হাব্বিও সমাজরাং মোর হেইচাহান, যেগই যেগই মানে চ্যানেলগত আহির মুঙে পরের হাব্বিয়ে সাবস্ক্রাইব করিক, আগর আগই শেয়ার করিক, যেতাই নুয়া করে দেহরাই, হুনরাই, উতাই চ্যানেলগরে সাবস্ক্রাইব করিয়া, যাতে আরতাও মুঙেদে আগুয়া দিক। বারো এসারে নরা পানির ব্যাপারে হারপানি মনেইলে কমেন্ট করিক, লগে লাইক আহান দিয়া, মানে, মোর যে পরিশ্রম এহান সার্থক করে দিও, লাইক আকিহান দিলে যাতে মি হারৌ অইয়া আরতাও হবা হবাতা মুঙেদে তুলিয়া ধরতৌ গিরিগিথানি। আজি এপেই মামি লম করলু।